ఫ్రెండ్స్, ఇవైతే మా పొలాలు. చేపల గుంటలు, చేపలు వేస్తారు ఇందులో. మా మావయ్య, మా హస్బెండ్ వాళ్ళ బ్రదరు వేస్తారు. చేపలు పండిస్తారు వీటిల్లో. ఇప్పుడైతే మేము ఈ చెరువు చుట్టూ చెట్లు వేసేసాము, పండ్ల చెట్లు. అవి చూపిస్తాను రండి. ఏ మామిడి చెట్టు ఇది? అంటు మామిడే. ఏం చెట్టు ఇది? బంగినపల్లి. ఎంత ఏజ్ ఎంత ఉంటుందా? 1.5 year. ఎన్ని కాయలు ఉన్నాయి దానికి? బెలూన్స్ లాగా ఉన్నాయి అవి. ముంత మామిడి చెట్టు పెళ్ళయినప్పుడు ఇక్కడికి వచ్చేటప్పుడు తెచ్చిన చెట్టు. నా ముంత మామిడికాయలు దేనికి ఎంత ఏజ్ ఉంటుంది? దీనికి తెచ్చినప్పుడు ఎంత? ఏంటి ఉంటుంది అనుకుంటా. నీ పెళ్ళి అయినా చాలా రోజులకి తీసుకొచ్చావు. ఇగో కాయలు కాయలు ఉన్నాయా? రేపు కోసుకొద్దాం అనుకున్నా. నీ కోసమా పండినాయా? ఏదో గట్టికి వచ్చినది కోసేసేది. ఇది ముంత మామిడికాయలు. ముంత మామిడికాయలు అంటారు. ఆ కింద ఉన్న పొక్క, దాన్ని వదిలిస్తే జీడిపప్పు వస్తాయి. నేను పోయాల్సింది పాడైపోయినట్టు. అప్పటికి నేను కాలేదా? ఇంకా ఉంటాయి. మరకలు పడిపోతాయి చేయలేదు. మరకలు కాదు. హలో, ఫోన్లు అన్నీ ఏదేమైనా శశి ఫోన్లు ఉన్నాయి. నువ్వు ఎండుమిర్చి యూజ్ చేస్తావా? సపోటా ఇక్కడ బుజ్జి సపోటా. ఇంతే సైజ్ వస్తుంది ఇది. ఇంకా పెద్ద అవుద్ది కాయ. ఏం సపోటా? దీని పేరు ఏమైనా ఉందా? కాలా పత్తి అనుకుంటా. ఇదిగో కాల ఇలా వస్తుంది ఫస్ట్. కొయ్యకూడదు, పచ్చికాయ. ఇది పూత ఇలా వచ్చి కాయగా తయారవుద్ది. అప్పుడు ఇలా వస్తుంది, ఇలా వస్తుంది. దీనికంటే కొంచెం పెద్దది వస్తుంది సైజ్. దీనికన్నా పెద్దది వస్తుంది. దానికన్నా అంతకాయ వద్ది. ఈ గోళ లేదా ఆ గోళ ఏదో ఒకటి కొట్టి పంపించాలి పద్ధతికి నీకు. అమృతపానే. అమృతపాని ఏది? ఇంకోటి కాలంలో దిగుతావా? ఇప్పుడు కాదు, దిగాల. ఇక్కడ వచ్చేసి మా కార్తీక పన్నెండు దండు పనులు వేస్తుంది. చేపలు వస్తాయేమో అని. ఈ పక్కలో ఆ పక్క అటు పక్క మీ అన్నయ్యని కూడా ఒక వీడియో తీస్తా. ఈ బోట్ వచ్చేసి చేపలకు మేత వేసే బోటు. ఈ బోట్లో దిగేసి చేపలకు మేత వేస్తారు. జామ చెట్టు, దానిమ్మ, ఉసిరి చెట్టు. ఉసిరి ఎక్కడ పట్టినా అరటికాయలే. ఇవేంటి? ఇది కూడా అవేనా? బంగ్లా. బత్తాయి చెట్టు. ఇది పాప చెట్టు. కమల. ఆరెంజ్ ఫ్రూట్ లేవు. కాయ అప్పుడే ఏజ్ రావాలిగా. వాటర్ యాపిల్, గ్రీన్ వాటర్ యాపిల్. దీని కాయలు వాటర్ యాపిల్ అమ్మా. ఇది తెచ్చింది. యాపిల్ బేర్. కాయలు అప్పుడు కాస్తాయి, ఇంకా స్టార్ట్ అవుతాయి. పోతమందిలో పనసకాయలు. ఎందుకంటే తీసుకొని ఇంకా వస్తుంటాను.
చుట్టూ చాలా రకాల ఫ్రూట్స్ ప్లాంట్స్ వేసేసాము. అలానే టెంకాయ చెట్లు, అరటి చెట్లు అయితే చాలా వేసేసాము. చాలా బ్యూటిఫుల్గా ఉంటుంది సీనరీ అయితే మాకు. ఇంకా ఫ్రూట్స్ కూడా మాకు చాలా ఇంట్లోనే వచ్చేస్తాయి ఆల్మోస్ట్. అది ఇది ఒకసారి తెచ్చాం అన్న 150 లెక్క తెచ్చి అన్నమే ఇదన్నా ఇది ఇందా చూపించారు బంగినపల్లి నెక్స్ట్ ఇయర్ ఓపెన్ ఇది కాస్త బాగుంది. ఫస్ట్లో కొమ్మలు కట్టిస్తే ఇటు వచ్చింది. అది ఫస్ట్లో కొమ్మలు కట్టిలా పొడుగు వచ్చింది. తర్వాత కట్టించా తాటి చెట్టు ఇది కాదు తీయాల్సింది. అది తీయాలి. ఇది కాయలు లేవు. పాము పడాలి పట్టక్కని బలం అవుతుంది. పాము భలే ఉంటుంది సీనరీ ఇక్కడ. చేపలు వస్తాయంటావా? వచ్చేస్తాయి. కొంచెం టైం పట్టిద్ది. మామూలుగా అయితే వచ్చేస్తాయి పొద్దున మొత్తం. ఇప్పుడు గాలి మాదిలో కార్తీక వేసింది కాబట్టి వచ్చేస్తాయి. ఆ లోపల పక్క ఉన్నాయి చూడు. అటుపో ఆ పక్క. అవునా ఏమన్నా ఉండాలి నాకు భలే ఉంది, స్వీట్గా ఉంది జాంకాయ. ఏళ్ళు మాత్రం అదిగో చేపలు వచ్చినాయి. ఏళ్ళు బయట బాక పక్కన పెట్టేస్తాయి. సన్సెట్ అవుతుంది. సుభద్రాదేవి మోహన్ బయటకాయ చెట్లు ఎన్ని ఉన్నాయి. మామిడికాయ చెట్లు, మామిడికాయ అది బొప్పాయికాయ, పపాయ, టేకు చెట్టు, కాకరకాయ, రెండా డైరెక్ట్గా పడుతుంది. చిన్న ఉసిరి చెట్టు. దీనికి ఏజ్ ఎంత ఉంటుంది ఇప్పటికే? మొన్నే కదా తెచ్చింది మనం. కాస్తుంది నెక్స్ట్ ఇయర్కి. పక్కన పెట్టేసి ఎంత ప్రశాంతంగా ఉంటుందంటే ఈవినింగ్ అలా వచ్చేసి కూర్చొని ఇక్కడ అలా చూస్తుండిపోవచ్చు. మళ్ళీ అది వెనకేదో ఇక్కడ వస్తుంటే నాకైతే ఒక పురుగు కనిపించింది. చాలా డిఫరెంట్గా ఉంది. అది భలే క్యూట్గా ఉంది. దాన్ని ఫాలో అవుతున్నాను. బ్లాక్ కలర్లో పైన వైట్ డాట్స్తో భలే ఉంది ముద్దుగా. అంతే ఫ్రెండ్స్, వీడియో అయితే ఇవాళకి నచ్చితే లైక్ చేయండి.